లేచినా లేదా? ఏంటి ఇంత రిలాక్స్గా ఉన్నావు? ఈరోజు వీకెండ్ నీ డ్యూటీ గుర్తుందా? గుర్తుంది కానీ ఇప్పుడు మ్యాచ్ ఉంది, ఒక్కసారి నువ్వు వదిలేసి. మ్యాచా? అదని నాకు తెలీదు. ఈరోజు సండే నీ డ్యూటీ లాండ్రీ పని, సో యూ హ్యావ్ టు డూ ఇట్. అబ్బాయి ఒక్కసారి వదిలేసి ఏమవుద్ది? 10 సార్లు ఏదో ఒకటి చేస్తూనే ఉన్నాం కదా. వాట్ ఈస్ దిస్ యార్? నేను కూడా చేస్తున్నా కదా. ఇప్పుడు నా కుకింగ్ పని ఉంది. ఇఫ్ యూ డూ దిస్ నేను కుకింగ్ చేస్తా కదా. అరే ఈరోజు ఫైనల్ యార్, ఒక్కసారి వదిలేచ్చు కదా. ఫైనల్, సూపర్ ఫైనల్, దట్ అండ్ ఆల్ ఐ డోంట్ నో. ప్లీజ్ డూ యువర్ లాండ్రీ వర్క్. ఐ హ్యావ్ టు గో అండ్ కుక్. ఇఫ్ యూ కాంట్ డూ దట్ దెన్ నేను కూడా కుకింగ్ చేయను. ఓకే ఫైన్. ఇప్పుడు మంచిగా ఉందా నీకు? అయ్యో రోహన్, రోహన్, రోహన్ సాల్ట్ అయిపోయింది. రోహన్ ప్లీజ్ కొంచెం తెచ్చి పెట్టరా. 2 minutes పడుతుంది కదా రోహన్, ఇక్కడే కదా షాపు. అయిపోయింది, నా డ్యూటీ అయిపోయింది. రోహన్ ప్లీజ్, రోహన్ ప్లీజ్, రోహన్ 2 minutes రోహన్. తిరిగే బతుకుని బస్ స్టాండుగా మార్చే గాడిద చాకిరి చేయించే అయ్యో రాజభోగం పోయనే అయ్యో రాజన్న జ్వరమే వచ్చనే. ఫైనల్లీ ఏ క్వార్ట్ 2000 సాల్ట్ ప్యాకెట్ ఉన్నాయి. ఎవరికి ఏం కావాలని చిల్లర కావాలి. నాకు చేంజ్ ఉందండి. బిస్కెట్ ప్యాకెట్ आपको क्या चाहिए? అన్నీ ఖాతా ఉన్నది. రీఛార్జ్ రీఛార్జ్ कुछ भी नहीं है यहाँ पर. ఏ పట్టుకోవా, చిల్లర లేదా? ఖాతా ఉన్నది. చిల్లర లేదు లేదండి. బస్ బస్ రీఛార్జ్ नहीं है, फोन में बैलेंस नहीं है. మా ఖాతా ఖాతా రాయించుతాం. ఖాతా లేదు, ఈ లేదు, ఖాతా లేదు, వెళ్ళిపో. ఖాతా చిల్లర లేదు, తీసుకో. చిల్లర లేదు. 2 minutes అయిపోయి పనికి గంట సేపు ఎక్కడికి వెళ్ళావు? అడక్ ఉప్పు కోసం యుద్ధాలు చేయాల్సి వచ్చింది. ఈ అవతారం ఏంటి? ఎవరు? ఓ మీరా మేడం, పర్లేదు లేండి, తర్వాత చూద్దాంలేండి. ఎవరు వచ్చారో వెళ్ళి చూడు. ఎవరు వచ్చారో వెళ్ళి చూడు. చూడొచ్చు కదా. ఆ పని కూడా నేనే చేయాలనా? ఆల్రెడీ కుకింగ్ చేస్తున్నా కదా. సార్ మేడం ఉన్నారు సార్, అపార్ట్మెంట్ మీటింగ్ ఉంది. మీటింగ్ ఒక 2 minutes, ఒక 10 minutes కూర్చుంటావా? నేను వచ్చేస్తా. మ్యాచ్ పొద్దున్న నుంచి ఏదో ఒకటి చెప్తా ఓన్లీ ఉన్నా. 5-10 minutes కూర్చో, నేను మిడిల్లో ఉన్నాను. అది అయిపోతే నేను వచ్చేస్తా. ఓకే, ఓన్లీ 5-10 minutes. ఓన్లీ 5-10 minutes ప్లీజ్. నేను వస్తాను. మేడం లేదా సార్? నేను వస్తాను సార్ మేడం సార్. సార్ అరే నేను వస్తారా బాబు, పదా. లేదు సార్, మేడం ఒకసారి అన్నాను సార్. అరే మేడం చెప్పేది ఏంద్రా, నాకు చెప్పు. ఇంతకు మీరు సార్? అమ్మే హస్బెండ్ నేను వస్తాను, పో. అంత ఉడకరా, నేను వస్తా, పో. ట్రైన్ పడింది సార్. యాక్చువల్లీ నేను చేసిన డిష్ మొత్తం ఖరాబ్ అయిపోయింది. సో ఐ హ్యావ్ టు రీమేక్ ఎవ్రీథింగ్ అగైన్ యార్. ఇవి మాత్రం బాగా ప్రిపేర్ అయి ఉంటావు ఏదో కారణం చెప్పడానికి. రీమేక్ ప్రీమేక్ అని. మై డిష్ ఖరాబ్ అయిపోయింది. సో ఐ హ్యాడ్ టు రీమేక్ ఎవ్రీథింగ్ అరే అగైన్. ఖరాబా? ఏ రోజు ఫుడ్ బాగుంది చెప్పు. ఐమ్ సారీ, నీకే కదా చేస్తున్నా. అయిపోయింది. అరే అసలు ఎవరు గుర్తుపడదు తెలుసా? అక్కడ జస్ట్ అక్కడ పడుకున్నాను తెలుసా. ఆస్కర్ అడిగితే మేడం పిలవండి, మేడం నేను ఈ కారణాలు చెప్పి నాకు కంప్లీట్ మ్యాచ్ అయిపోయింది తెలుసా. సారీ యార్. రోహన్ లంచ్ రెడీ అయిపోయింది. ప్లేట్స్ అన్ని రెడీ చేసి ప్లీజ్. అరే ఇది కూడా నేనే చేయాలా? హలో
ఓన్లీ ఆర్డర్స్ రిక్వెస్ట్ లేవు ఈడ. ఇది నేనే పెట్టాలా? Hello? Yeah, hi. Okay. Hard to snap you. Now that the chicken is almost done and ready, let's transfer this into another bowl. Ha. Okay. Yeah, right. Actually, నేను ఏం చేసిన అంటే I put this masala thing. I don't understand. Be my favorite. One, because it tastes wonderful. Okay, fine. And second, because it is absolutely made the same Hey. way. It's one of those which మ్యాచ్ అయిపోతుంది, లాస్ట్ ఒక ఓవర్ ఉంది, ఇవ్వచ్చు కదా. one pot recipe. Yeah, right. This is one of those. I'm cutting this onion very. ఎట్లా చేస్తావు మరి? ఫక్ పవర్ పోయింది చూసావా? అవునా? ఇంటర్నెట్ కూడా లేదు, మ్యాచ్ అందుకే చూసినట్టే నేను లేదు. చెప్తా, you should have a husband like mine. Is so cute. అవును, right, exactly. He listens to me always, you know. He never disrespects me. True. Yeah, right. Hello. Yeah, okay baby, I'll talk to you later. Huh? Fine, no problem. Chalo, bye. ఏం బేబీ మళ్ళీ ఇలా ఉంటాయి చేయనా? Please like, share and subscribe to our channel. Say something. సార్ నరేంద్ర మోడీ గారు నవంబర్ 8 రోజు చేసిన స్టెప్ గురించి మీరు ఎలా రియాక్ట్